ទេមិនរួចឆក់ខ្សែភ្លើងបើគាត់ចាំមានគ្រោះថ្នាក់1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 304 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30 31 32 33 34 35 36 37 38 39 40 41 42 43 44 45 46 47 48 49 50 51 52 53 54 55 56 57 58 59 60 61 62 63 64 65 66 67 68 69 70 71 72 73 74 75 76 77 78 79 80 81 82 83 84 85 86 87 88 89 90 91 92 93 94 95 96 97 98 99 100 101 102 103 104 105 106 107 108 109 110 111 112 113 114 115 116 117 118 119 120 121 122 123 124 125 126 127 128 129 130 131 132 133 134 135 136 137 138 139 140 141 142 143 144 145 146 147 148 149 150 151 152 153 154 155 156 157 158 159 160 161 162 163
13 14 15 16 17 18 19 20 21 22 23 24 25 26 27 28 29 30តាមខ្លួនឲ្យបងប្អូនណាមានលេខឡានពេទ្យអត់ខ្ញុំលេខឡានពេទ្យជំទាន់តាំងបងលេខ119តាំងបងតាំងតិចអូខេបងឥឡូវនិយាយខ្លួនគ្រូពេទ្យតែគ្រូពេទ្យពេលនេះមានជួយគ្រូក៏ចប់ខ្លាយភ្លើងគ្រូបើគ្រូគោលដៅនៅពេលខាងក្នុងពីនៅកាត់ចំចៅគ្រូបាទអរគុណគ្រូ